హైదరాబాద్ జీఎంసీ బాలయోగి స్టేడియంలో నవంబర్ 4 నుంచి 9వ తేదీ వరకు జరగనున్న బ్యాడ్మింటన్ ఇంటర్నేషనల్ 2025 టోర్నమెంట్ పోస్టర్ను క్రీడా శాఖ మంత్రి వాకిటి శ్రీహరి ఘనంగా ఆవిష్కరించారు. ఈ సందర్భంగా మంత్రి మాట్లాడుతూ ఈ టోర్నమెంట్లో దేశీయ అంతర్జాతీయ స్థాయి ఆటగాళ్లు పాల్గొననున్నారని, తెలంగాణ క్రీడా ప్రతిభను ప్రపంచ స్థాయిలో చాటుకునేందుకు ఇది మంచి అవకాశం అవుతుందన్నారు. హైదరాబాద్ క్రీడల కేంద్రంగా అవతరించడం గర్వకారణమని తెలిపారు. ఈ కార్యక్రమంలో తాండూర్ ఎమ్మెల్యే మనోహర్ రెడ్డి, సార్జీ చైర్మన్ శివసేన రెడ్డి, ఫిషరీస్ కార్పొరేషన్ చైర్మన్ మెట్టు సాయికుమార్, సార్జీ వీసీ అండ్ ఎండి సోని బాలాదేవి, డిప్యూటీ డైరెక్టర్లు రవీందర్ చంద్రారెడ్డి తదితరులు పాల్గొన్నారు. పట్టుకో